중년의 탈무드, 어른들을 위한 동화. 첫 번째 이야기, 무게를 잴 수 없는 것들입니다. 옛날, 아주 먼 옛날의 이야기입니다. 산 너머 들판 너머 구불구불 길을 따라가다 보면 아주 조용한 마을이 하나 있었습니다. 그곳은 계절마다 꽃이 피고 바람은 천천히 불고 시간도 느릿느릿 흘렀지요. 그리고 그 마을 한쪽 구석, 오래된 돌담집에 한 남자가 살고 있었습니다. 그는 말수가 적었고 조용했고 누구보다도 정직한 사람이었습니다. 하지만 마을 사람들 모두가 그보다 더 잘 기억하는 건 따로 있었어요. 그는 매일 아침 집을 나설 때 반드시 작은 황동 저울 하나를 들고 나왔습니다. 반질반질하게 다른 그 저울은 남자의 손에 꼭 붙은 듯 자연스러웠죠. 이건 내 손 같은 거예요. 들고 있어야 마음이 편해요. 그가 한번 웃으며 그런 말을 했을 때 사람들은 그냥 웃고 넘겼습니다. 그 습관은 처음엔 단순했어요. 시장에 가서 사과를 고르고 빵을 살 때도 저울에 올려보고 자기 밭에서 캔 감자며 양파도 하루하루 무게를 재어 적었습니다. 공책을 펼치면 줄줄이 적힌 숫자들이 남자의 하루를 말해주었죠. 그러던 어느 날부터였을까요? 그는 저울에 말을 올리기 시작했습니다. 오늘 날씨 참 좋네요. 마을 어귀에서 장사꾼이 한마디 툭 던졌을 때 남자는 속으로 이렇게 생각했습니다. 그냥 인사인가? 아니면 뭔가 팔려는 속셈인가? 그는 그 말을 머릿속 저울에 올렸습니다. 그리고 무게를 재봤어요. 또 어느 날 이웃 사람이 말했습니다. 힘들면 말하세요. 도와줄게요. 남자는 조용히 그 말의 무게를 재었죠. 이건 진심인가? 그냥 습관적인 말인가? 그렇게 그는 점점 사람의 말에 민감해지고 그 말 속에 속뜻, 진심, 계산을 따지기 시작했습니다. 처음엔 생각으로만 재던 무게가 이제는 실제 저울 위에 말과 한숨, 눈빛까지 올려보게 되었죠. 마을 사람들은 점점 그를 피하기 시작했습니다. 처음엔 그냥 조용한 사람이라고 생각했지만 이제는 말 한마디에도 의심과 계산이 섞여 있었거든요. 그는 사람의 마음을 믿지 못하게 되었습니다. 누군가 선물을 건네도 이걸 왜 주지? 뭘 바라는 거지? 생각하며 저울에 올려 무게를 재었습니다. 어느 겨울날 오랫동안 알고 지낸 노인이 직접 짠 목도리를 내밀었습니다. 포근하고 따뜻한 색깔이 손맛이 느껴지는 목도리였죠. 남자는 그것도 저울에 올려 재었습니다. 이 목도리 상당히 무겁네요. 저에게 왜 주시죠? 혹시 대가를 바라는 건가요? 노인은 아무 말도 하지 않고 돌아섰고 그 뒤로는 다시는 그를 찾지 않았습니다. 그날 밤 남자는 처음으로 무게는 가벼운데 마음은 무거운 이상한 감정을 느꼈습니다. 손엔 아무것도 없는데 가슴 안에 돌덩이가 들어앉은 듯했죠. 하지만 그는 멈추지 못했습니다. 내 저울은 정확해. 진심은 무게로 드러나는 법이니까. 그는 그렇게 믿었습니다. 사람은 말보다 행동, 행동보다 무게. 세월이 흘러 그는 더욱 고립되었고 심지어 자기 자신까지 저울에 올리기 시작했죠. 누군가와 인사를 나눈 후 그는 혼잣말로 이렇게 중얼거렸습니다. 방금 내 표정 진심이었나? 웃음소리에 억지가 섞이진 않았나? 내 말투가 지나치게 포장되진 않았을까? 저울은 이제 세상을 재는 도구가 아니라 스스로를 벌주는 칼날이 되어버렸습니다. 그러던 어느 비 오는 날, 그는 낡은 우산을 들고 장터로 향했습니다. 비에 젖은 거리 위로 사람들의 웃음소리가 퍼지고 있었습니다. 누군가는 노래를 부르고 있었고
아이들은 신나게 뛰어놀고 어른들은 젖은 손뼉을 마주치며 웃고 있었습니다. 그는 그 풍경을 바라보다 천천히 저울을 꺼내 들었습니다. 그리고 사람들의 웃음소리를 저울에 얹었습니다. 하지만 그날은 이상했죠. 저울이 움직이지 않았습니다. 숫자가 나오지 않았어요. 비에 젖어 녹슨 저울은 이미 한쪽으로 기울어져 있었습니다. 기운 쪽엔 그의 손이, 반대편엔 사람들의 웃음소리가 있었습니다. 남자는 한참을 그 모습을 바라보다가 처음으로 고개를 들었습니다. 웃고 있는 사람들의 얼굴, 속셈도 계산도 무게도 없이 그저 좋으니까 웃고 있는 얼굴들이었죠. 그 순간 그는 문득 알게 되었습니다. 저울로는 잴 수 없는 것들이 있다는 걸, 그리고 그런 것들이 인생에서 제일 중요한 거라는 걸. 그는 조용히 저울을 벽장에 넣고 그 위에 천을 덮었습니다. 그리고 오랜만에 아무것도 들지 않은 손으로 길을 걸었습니다. 손이 허전하지 않았습니다. 오히려 가볍고 따뜻했죠. 달빛이 비추는 흙길 위, 그는 문득 뒤를 돌아보았습니다. 비에 젖은 길 위에 그의 발자국이 고요히 남아 있었습니다. 그 자리에 조용히 앉아 그는 이렇게 중얼거렸습니다. 진심을 알려면 그 말의 무게를 재는 게 아니라 그 마음을 마음으로 들여다봐야 해. 그리고 그날 밤 그는 오랜만에 편안히 잠들었습니다. 무언가를 내려놓은 손으로. 그러나 그 손 안엔 오히려 더 많은 걸 쥐고 있는 듯 했습니다. 중년의 탈무드, 어른들을 위한 동화. 두 번째 이야기, 믿음의 밭입니다. 옛날 비옥한 평야와 맑은 강줄기를 품은 마을이 있었습니다. 그 마을의 가장 큰 축복은 해마다 찾아오는 풍년이었습니다. 햇살은 너그럽고 비는 제때 내렸으며 신기만 하면 곡식은 알차게 자라났고 사람들은 계절을 따라 씨를 뿌리고 수확하고 감사하며 살았지요. 그 마을엔 오래전부터 밭을 일구는 한 농부가 살고 있었습니다. 그는 말수가 적고 다른 사람들처럼 들떠있지도 않았지만 누구보다 성실하게 땅을 사랑하는 사람이었지요. 어느 해 봄, 마을 전체에 새로운 씨앗이 공급되었습니다. 황금 열매라 불리는 특별한 종자였지요. 풍년이 예상되자 마을은 떠들썩했습니다. 사람들은 너도 나도 씨앗을 사들였고 이웃 사람들은 말했죠. 이번엔 진짜 대박이야. 이거만 심으면 수확이 2배래. 맞아. 이제 땅만 있으면 돈방석인 거지? 농부도 그 씨앗을 받아들었습니다. 하지만 그는 다소 낯선 느낌을 떨칠 수 없었습니다. 씨앗은 반질반질하고 묘하게 가볍고 향이 없었습니다. 그래도 그는 정성껏 땅을 고르고 햇살이 가장 잘 드는 자리에 조심스럽게 심었습니다. 시간이 흘렀습니다. 다른 밭에서는 새싹이 파릇파릇 올라왔습니다. 며칠 지나지 않아 줄기가 솟아오르고 한 달도 채 되지 않아 꽃이 피고 열매가 맺혔지요. 하지만 유독 농부의 밭만은 조용했습니다. 흙은 적당히 촉촉했고 해는 잘 들었지만 아무것도 싹 트지 않았습니다. 마을 사람들이 놀렸습니다. 그 땅은 저주받았나 봐. 아니면 물을 덜 준 거겠지? 그 사람 성격 알잖아. 남들이랑 다르게 뭐 해보겠다고 하다가 망한 거지. 농부는 아무 말 없이 매일 밭에 나갔습니다. 그는 흙을 뒤집지도 않았고 씨앗을 다시 심지도 않았습니다. 그저 매일 새벽마다 일어나 물을 주고 잡초를 뽑고 그 자리를 가만히 지켜보았습니다. 사람들은 이제 그를 미련한 사람이라 불렀습니다. 이제 그만 파내지 그래? 거긴 아무것도 안 자라. 시간 낭비잖아. 한 해 농사는 망친 거야.
하지만 그는 고개를 저으며 말했죠. 씨앗은 우리가 키우는 게 아니라 스스로 자라는 겁니다. 내가 할 일은 기다리는 것뿐이죠. 그의 밭은 끝내 그 해에는 아무것도 자라지 않았습니다. 수확철이 되었고 마을은 들썩였습니다. 황금 열매는 소문처럼 빛났고 시장은 사람들로 넘쳐났습니다. 그리고 시간이 흘러 그 다음 해 봄, 그 다음 해 여름, 농부는 여전히 그 밭에서 같은 자리에 물을 주고 있었습니다. 마을 사람들은 그를 점점 잊었습니다. 사람들은 새로운 품종, 새로운 기술, 더 빠른 방식에 관심을 쏟았고 그의 밭은 마치 버려진 땅처럼 여겨졌습니다. 그러던 어느 해 여름, 예상치 못한 일이 벌어졌습니다. 비가 오지 않았습니다. 봄부터 가을까지 구름은 흩어지고 바람은 마르고 마을 전체에 가뭄이 찾아왔습니다. 땅은 쩍쩍 갈라졌고 사람들의 밭은 금세 말라비틀어졌습니다. 모두가 당황했고 작물은 시들었고 가을 수확은 눈앞에서 무너졌습니다. 그런데 그 와중에 누군가 소리쳤습니다. 저기 봐! 저 밭에서 뭔가 자라고 있어! 사람들이 몰려갔습니다. 그리고 보았습니다. 수년간 텅 비어있던 그 농부의 밭에서 단단하고 짙은 녹색의 줄기가 올라오고 있었습니다. 시간이 지나자 그 줄기엔 꽃이 피었고 그 꽃은 작고 단단한 열매를 맺었습니다. 그 열매는 작았지만 말라붙은 입안에 넣자 단 한 알만으로도 온몸에 물기가 돌아오는 듯한 맛이 났습니다. 사람들은 놀랐습니다. 이게 그 씨앗이었어? 왜 이제 자라는 거지? 우리 밭은 다 말라 죽었는데 여긴 어떻게 해? 농부는 조용히 말했습니다. 이 씨앗은 시간과 신뢰가 필요한 종자였던 것 같아요. 쉽게 피고 쉽게 지는 게 아니라 스스로의 때를 기다리는 씨앗이었던 거죠. 그날 이후 사람들은 하나둘 다시 농부의 밭을 바라보기 시작했습니다. 그가 몇 년을 쏟은 정성, 버림받은 것처럼 보이던 그 시간들이 사실은 씨앗이 안에서 천천히 호흡하고 있었던 순간이었다는 걸. 농부는 그 열매를 따서 시장에 내다 팔지 않았습니다. 그는 작은 바구니 하나에 열매를 담아 마을 사람들에게 한 알씩 건넸습니다. 그리고 이렇게 말했습니다. 가끔은 아무것도 보이지 않아도 그 자리를 지키는 게 진짜 키우는 거일 수 있습니다. 그리고 돌아서던 그의 뒷모습은 그 어느 때보다 가볍고 단단해 보였습니다. 마치 더 이상 증명할 것도 설명할 것도 없다는 듯. 그가 걸어가는 흙길에는 조용히 바람이 스쳤고 그 발자국 위로 마치 새싹이 피어나는 듯한 착각마저 들었습니다. 사람들은 아무 말도 하지 못한 채 그를 바라보았습니다. 누군가는 그 열매를 손에 쥐고 가만히 냄새를 맡았고 누군가는 땅을 내려다보며 자신이 버렸던 밭은 떠올렸습니다. 그날 이후 농부는 예전처럼 조용히 밭에 나갔습니다. 사람들은 더 이상 그를 미련하다고 부르지 않았고 그의 밭 앞을 지날 때면 잠시 발걸음을 멈췄습니다. 누군가와 말다툼을 하고 난 사람도 자신의 일에 회의가 든 사람도 그 앞을 조용히 서성였습니다. 그리고 시간이 더 지나 그 씨앗은 단 한 알씩 천천히 퍼져나갔습니다. 단숨에 확 퍼지진 않았지만 한 사람 또 한 사람의 마음속에 자리 잡았습니다. 누구도 자라나지 않는 그것을 재촉하지 않았고 오히려 기다리는 법을 조금씩 배우기 시작했습니다. 그리고 아주 오래 후에야 사람들은 그 밭에 이름을 붙였습니다. 믿음의 밭, 바로 아무것도 보이지 않던 그 땅에서 가장 깊고 진한 열매가 자라났던 곳이었습니다. 중년의 탈무드, 어른들을 위한 동화, 세 번째 이야기, 사라지는 길.
입니다. 옛날 깊고 오래된 숲속에 아주 작은 마을이 있었습니다. 지도에도 겨우 점처럼 찍히는 곳. 그곳은 계절이 천천히 흐르고 말보다 침묵이 더 많은 마을이었지요. 그 마을엔 오래전부터 전해지는 이야기가 하나 있었습니다. 걸어야만 존재하는 길이 있다. 누군가 단 하루라도 그 길을 걷지 않으면 풀과 이끼, 바람과 어둠이 덮어버려 흔적조차 사라진다는 것이었죠. 사람들은 그 말을 우습게 여겼습니다. 길이 사라진다고? 말도 안 되는 소리잖아. 하지만 그 길을 알고 있던 단 한 사람. 마을 끝 외딴 오두막에 사는 남자만은 그 말이 진짜라는 걸 알고 있었습니다. 그는 매일 같은 시간, 같은 길을 걸었습니다. 비가 오든 눈이 오든 햇살이 길게 눕든 칠흑 같은 어둠이 내리든 그는 변함없이 숲의 입구로 향했습니다. 그 길은 나무와 바위, 흙냄새 사이로 조용히 이어진 길이었습니다. 어디에도 표지판은 없었고 지도를 들고도 찾을 수 없는 길. 하지만 그의 발은 그 길을 결코 잊지 않았습니다. 그는 그 길 위에서 사라진 사람들을 다시 만났습니다. 길 초입, 붉은 동백나무 아래를 지날 때면 언제나 어머니의 손이 떠올랐습니다. 작고 단단한 손, 걱정이 많아 아이 손을 꼭 쥐고 걷던 손. 바람이 불 때마다 어머니의 목소리가 들리는 듯 했습니다. 여기선 조심해야 한단다. 이끼 낀 돌은 미끄럽거든. 조금 더 걸으면 오래된 돌다리가 나옵니다. 그 위에 서면 형과 함께 숨이 턱까지 차도록 달리던 어린 날이 떠올랐습니다. 누가 먼저 도착하나 해보자. 넘어진 무릎에서 피가 나도 실랑이를 버리며 웃던 그날들. 형은 먼 곳으로 떠나 돌아오지 못했지만 그 다리 위에 서면 지금도 어깨를 툭 치고 지나갈 것 같은 기분이 들었습니다. 그리고 길의 가장 깊숙한 곳, 바위 옆 작은 호숫가에 다다르면 가장 친했던 친구가 떠올랐습니다. 둘이 나란히 앉아 노을을 바라보며 세상이 어떻게 변해도 우리 둘만은 변하지 말자. 고백처럼 다짐하던 그 순간. 지금은 목소리도 가물가물하지만 물 위에 반짝이는 햇살을 보면 그 눈빛이 다시 떠올랐습니다. 그는 이 길을 잊지 않기 위해 매일 걸었습니다. 그 길은 어디로 가는 길이 아니라 누구를 잊지 않기 위한 길이었습니다. 걸으면 걸을수록 떠난 이들과의 거리는 가까워졌고 그의 존재는 그 기억 속에서 또렷해졌습니다. 사람들은 말했습니다. 거긴 아무것도 없잖아요. 이젠 그 사람들도 없는데 뭐하러 그렇게까지 매일 걸어요? 남자는 대답하지 않았습니다. 대신 조용히 길 위로 발을 옮겼습니다. 잊히지 않기를 바라는 마음 하나로. 그러던 어느 겨울 남자는 병으로 일어나지 못했고 길은 텅 비어 있었습니다. 사흘 후 길은 사라졌습니다. 사람들도 그를 잊었고 숲은 아무 일도 없었다는 듯 그 길을 삼켰습니다. 마치 그의 존재와 함께 기억마저 덮어버리려는 듯. 그런데 이상한 일이 일어났습니다. 남자가 마지막 숨을 쉰 다음 날 마을의 한 소년이 조용히 신발을 신었습니다. 그 아이는 어릴 적 남자에게 들었던 말을 기억하고 있었습니다. 이 길은 누군가가 걷지 않으면 진짜로 사라진단다. 하지만 누군가가 걷기만 한다면 그 사람들은 절대 완전히 사라지지 않아. 소년은 숲으로 들어갔습니다. 풀을 헤치고 낯선 바람을 마주하고 보이지 않는 길을 따라 한 걸음씩 내딛었습니다. 그리고 며칠 후 그 길은 아주 천천히 다시 드러났습니다. 눕던 풀이 비켜서고 잊힌 돌이 얼굴을 내밀고 그 길은 누군가를 기억하는 발걸음 위에서 조용히 피어나기 시작했습니다. 소년은 길의 끝 바위 위에 앉아 중얼거렸습니다.
그 사람을 기억해주는 누군가가 있다는 것. 그게 얼마나 깊고 따뜻한 일인지 이제는 조금 알 것 같아요. 그리고 아주 오랜 시간이 흐른 뒤 사람들은 그 길에 이름을 붙였습니다. 잊지 않기 위해 걷는 길. 표지판도 없고 지도에도 나오지 않지만 그 길은 여전히 누군가의 마음속에서 조용히 이어지고 있었습니다. 그리고 아주 가끔 새벽녘 조용히 신발끈을 묶고 그 길을 나서는 이들이 있었습니다. 그들의 발걸음엔 이름도 목적지도 없었지만 숲은 다시 길을 열었습니다. 마치 기억이 다시 걸어오는 것처럼. 오늘 하루 수고 많으셨어요. 듣기만 해도 지혜가 쌓이는 이야기. 중년의 탈무드에서 내일도 기다릴게요.